신혼 때부터 너무 갖고 싶었던 만능 냄비예요. 레베노프 오일 스킬렛 316ti 스텐으로 일반 스텐보다 내열성, 내구성이 훨씬 뛰어나요. 내부에 특수 오일층이 있어 냄비 전체에 열을 골고루 전달하기 때문에 어떤 요리든지 쉽고 간단하게 가능. 자동 온도 조절기로 온도랑 시간만 맞춰주면 요리가 완성됩니다. 이거 하나로 냄비, 전골팬, 프라이팬 모두 활용할 수 있어요. 밥을 지으면 윤기 차르르 고슬고슬 냄비밥 뚝딱 만들어지고 누룽지까지 완벽하죠. 물 넣지 않고 군고구마 만들기. 많은 양을 한 번에 푹 끓일 수 있답니다. 설거지 걱정 마세요. 온도 조절기 주입구엔 특수 실리콘 처리가 되어 있어 세척하기 편해요. 이번에 류닉키친에서 최저가로 소개할게요.